마른 장작 같은 가지 끝에 하얀 숨결이 맺히네요. 무수한 계절을 견디며 하늘을 떠받치던 어머니 같은 나무랍니다. 오늘 그 나무에 목련이 피어난답니다. 마른 장작같이 바짝 마른 가지 끝에 하얀 숨결이 맺히네요. 겨우내 굳은 살결 위로 오물오물 꽃눈이 부풀어 털봉숭이 번져 오르네요. 침묵의 인내로 무수히 가지가 잘려나가도 하늘을 떠받치던 나무랍니다. 바람 한 줄기 스치자 주름진 껍질 사이로 은빛살이 비치네요. 그러나 어느 새벽 마른 손등 위에 달빛 같은 꽃봉오리 터지네요. 가죽만 남은 듯한 가지마다 소곤소곤 매달린 하얀 숨결이랍니다. 잔잔한 연못에 파문처럼 소리 없이 번져가며 목련 한 송이 피어난답니다. 그 곁서서 바라보는 나는 굽은 세월을 어루만지며 어머니 숨결을 배우는 중이랍니다. 이 시가 당신의 마음에 드시면 구독을 눌러 저의 다른 시도 감상해 주세요.